గుడ్ మార్నింగ్. ఈరోజు వీడియోలో అయితే కనుక నాకు తెలిసి ఎవరు చెప్పని స్కిమాటిక్లో ఉండే సీక్రెట్స్ చెప్తాను ఈరోజు మీకు. అంటే ఏం లేదండి, జనరల్గా మీరు అబ్జర్వ్ చేస్తే కనుక ఇక్కడ ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ ఒక స్కిమాటిక్ డయాగ్రామ్ ఓపెన్ చేస్తున్నాను. చూడండి ఇక్కడ. స్కిమాటిక్ డయాగ్రామ్ ఓపెన్ చేసిన తర్వాత ఇక్కడ బ్లాక్ డయాగ్రామ్లోకి వెళ్తే ఫస్ట్ మనకు కనిపించేది ప్రాసెసర్. ఇది మన ఇంటెల్ సిపియు, అంటే ఇంటెల్ కంపెనీ వాళ్ళ ప్రాసెసర్ని వీళ్ళు యూజ్ చేస్తున్నారు. మరి దాని కింద ఇక్కడ అబ్జర్వ్ చేస్తే కనుక అరండెల్. అరండెల్ అంటే అసలు మీనింగ్ ఏంటి? లేదు, ఇంకొక స్కిమాటిక్ తీసుకుంటున్నాను జనరల్గా. ఇక్కడ ఒకటి స్కిమాటిక్ ఉంది, సమ్ 3521 ఉంది. ఈ స్కిమాటిక్ తీసుకుంటే కనుక ఇందులో ఫస్ట్ బ్లాక్ డయాగ్రామ్కి వెళ్ళండి. బ్లాక్ డయాగ్రామ్కి వెళ్తే కనుక ఇక్కడ చూడండి ఇంటెల్ అని ఉంది, అంటే ఇంటెల్ కంపెనీ ప్రాసెసర్. దాని కింద అబ్జర్వ్ చేస్తే కనుక ఐవి బ్రిడ్జ్, అంటే ఐవివై బ్రిడ్జ్ అంటే ఏంటి? లేదు, ఇంకో స్కిమాటిక్ డయాగ్రామ్ తీసుకుంటున్నాను. సంథింగ్ ఇక్కడ హెచ్పి కంపెనీ స్కిమాటిక్ తీసుకుంటున్నాను. బ్లాక్ డయాగ్రామ్కి వెళ్తున్నాను. ఇక్కడ బ్లాక్ డయాగ్రామ్ దగ్గరికి వెళ్తే కనుక చూడండి, ఇక్కడ సేమ్ స్కై లేక్ అని ఉంది, లేకుంటే కబీర్ లేక్ అని ఉంది, లేదంటే కబీర్ లేక్ అంటే స్కై లేక్ అంటే ఎస్కేఎల్ అన్నా సరే స్కై లేక్, లేదు కేబిఎల్ అని ఉన్నా కానీ అదే కబీర్ లేక్. లేదు, ఇంకో స్కిమాటిక్ తీసుకుంటున్నాను. సంథింగ్ ఇక్కడ ఒక స్కిమాటిక్ డయాగ్రామ్ ఉంది. ఇక్కడ కూడా ఫస్ట్ బ్లాక్ డయాగ్రామ్కి వెళ్దాం. బ్లాక్ డయాగ్రామ్కి వెళ్తే బ్లాక్ డయాగ్రామ్లో చూడండి ఇక్కడ ఏముంది? బ్రాడ్వెల్ అని ఉంది. అంటే ఏంటి? ఇప్పుడు వాటి గురించి మీకు ఎక్స్ప్లెయిన్ చేస్తాను క్లియర్గా నేను. బ్రాడ్వెల్ అని ఉంటే ఏంటి మీనింగ్ ఏంటి? లేకుంటే స్కై లేక్ అని మీనింగ్ ఉంటే ఏంటి? లేకపోతే కనుక అరండెల్ అని ఉంటే కనుక మీనింగ్ ఏంటి? ఇవన్నీ ఐవివై బ్రిడ్జ్ లేదా ఐవి బ్రిడ్జ్ అని ఉంటే కనుక మీనింగ్ ఏంటి? మీకు ఒకవేళ ఈ వీడియో నచ్చితే కామెంట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఎవరైనా చిప్ లెవెల్ ట్రైనింగ్ నేర్చుకోవాలనుకుంటే కనుక ట్రైనింగ్ తీసుకోవాలనుకుంటే కనుక మన వాల్యూ లెర్నింగ్ ఇన్స్టిట్యూట్ ఉంది. ఇక్కడైతే కనుక కంప్లీట్గా మీకు ఈ వాల్యూ లెర్నింగ్లో బేసిక్ దగ్గర నుంచి కంప్లీట్ అడ్వాన్స్డ్ లెవెల్ మొత్తం నేర్పిస్తాను. అంటే మీకు జీరో నాలెడ్జ్ ఉన్నా సరే 100% బోర్డు రిపేర్ చేసేలాగా. దీంట్లో మీకు కంప్యూటర్ హార్డ్వేర్, ఎలక్ట్రానిక్స్, డెస్క్టాప్ మదర్ బోర్డ్ రిపేరింగ్, ల్యాప్టాప్ రిపేరింగ్, మానిటర్ రిపేరింగ్, ప్రింటర్ రిపేరింగ్ అండ్ నెట్వర్కింగ్, బేసిక్ నెట్వర్కింగ్ వస్తుంది. దాంతో పాటుగా మీకు ఇక్కడ రైట్, అలాగే బేసిక్ నెట్వర్కింగ్, ఇదంతా కూడా మొత్తం ఈ ప్యాకేజ్ అంతా వస్తుంది. మనకు డ్యూరేషన్ అయితే కనుక మినిమం అయితే కనుక 2 months ఉంటుంది. అయితే వీలైనంత మీకు ఎటువంటి జాబ్ లేదనుకుంటే కనుక ఫుల్ టైం ఉంటే కనుక బెస్ట్. హాఫ్ డే క్లాస్ ఉంటుంది, హాఫ్ డే ప్రాక్టీస్ ఉంటుంది. రైట్, ఇప్పుడు మనం లైవ్లోకి వెళ్ళిపోదాం. మనకు అక్కడ ఐవి స్కిమాటిక్లలో ఉండే పేర్ల యొక్క మీనింగ్ అనేది మీకు ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను. చూడండి క్లియర్గా నేను. ఎక్కడైనా సరే మీకు ఓకే రైట్, మీకు ఎక్కడైనా సరే మీకు రైట్ ఎక్కడైనా మీకు ఇందాక నేను చెప్పినట్టుగా ప్రాసెసర్ దగ్గర అరండల్ అని ఉంటే గనక దాని మీనింగ్ అది ఫస్ట్ జనరేషన్ ప్రాసెసర్ అని. అది ఫస్ట్ జనరేషన్ ప్రాసెసర్. i3 కావచ్చు, i5 కావచ్చు, i7 కావచ్చు, ఏదైనా సరే అందులో యూజ్ చేసేది మాత్రం ఫస్ట్ జనరేషన్ ప్రాసెసరే యూజ్ చేస్తారు. అలా కాకుండా శాండీ బ్రిడ్జ్ అని ఉంది అనుకోండి అక్కడ. ఇక్కడ మనం అబ్జర్వ్ చేసినట్టుగా ఇక్కడ ఒకవేళ కనుక మీకు శాండీ బ్రిడ్జ్ అని కనిపించింది అనుకోండి, అంటే దాని మీనింగ్ అది శాండీ బ్రిడ్జ్ అని ఉంటే కనుక అది సెకండ్ జనరేషన్ ప్రాసెసర్. అంటే ఆ ల్యాప్టాప్లో యూజ్ చేసే ప్రాసెసర్ ఏంటంటే సెకండ్ జనరేషన్ ప్రాసెసర్. అలా కాకుండా ఐవివై బ్రిడ్జ్ అని ఉంది అనుకోండి, అంటే ఆ ల్యాప్టాప్లో యూజ్ చేసే ప్రాసెసర్ అనేది థర్డ్ జనరేషన్ ప్రాసెసర్.
కావాలంటే ఇక్కడ చూడండి మనకి ఐవివై బ్రిడ్జ్ అని క్లియర్ గా రాసి ఉంది. అంటే ఇందులో థర్డ్ జనరేషన్ ప్రాసెసర్ మాత్రమే యూజ్ చేస్తారు. అలా కాకుండా ఒకవేళ ఇక్కడ హ్యాజ్ వెల్ అని ఉంది అనుకోండి, హ్యాజ్ వెల్ అని ఉంటే కనుక దట్ ఈస్ ద ఫోర్త్ జనరేషన్ ప్రాసెసర్. ఫోర్త్ జనరేషన్ ప్రాసెసర్. లేదు ఒకవేళ బ్రాడ్వెల్ అని ఉంది అనుకోండి, దట్ ఈస్ ద ఫిఫ్త్ జనరేషన్ ప్రాసెసర్ అందులో యూజ్ చేస్తున్నట్టు. బ్రాడ్వెల్ అనేది ఉంటే గనక, ఎక్కడుంది బ్రాడ్వెల్ అని ఇందాక మనం చూసాం. సో జనరల్ గా అబ్జర్వ్ చేస్తే ఎస్, ఇదిగోండి ఇక్కడ చూడండి బ్రాడ్వెల్ అని ఉంది. అలా బ్రాడ్వెల్ అని ఉంటే గనక దట్ ఈస్ ద ఫిఫ్త్ జనరేషన్ ప్రాసెసర్. ఫిఫ్త్ జనరేషన్ ప్రాసెసర్. నెక్స్ట్ స్కై లేక్ అని ఉంటే గనక అది సిక్స్త్ జనరేషన్ ప్రాసెసర్. స్కై లేక్ అని ఉంటే గనక దట్ ఈస్ ద సిక్స్త్ జనరేషన్ ప్రాసెసర్. నెక్స్ట్ కబీ లేక్ అని ఉంటే గనక దట్ ఈస్ ద సెవెంత్ జనరేషన్ ప్రాసెసర్. స్కై లేక్ అని ఉంటే గనక అది సిక్స్త్ జనరేషన్ ప్రాసెసర్. కబీ లేక్ అని ఉంటే గనక దట్ ఈస్ ద సెవెంత్ జనరేషన్ ప్రాసెసర్. ఇక్కడ అబ్జర్వ్ చేస్తే చూడండి, ఇక్కడ మనకు రైట్, ఇక్కడ అబ్జర్వ్ చేస్తే చూడండి స్కై లేక్ అని ఉంది, కబీ లేక్ అని ఉంది. ఇదిగోండి ఇక్కడ స్కై లేక్ అని ఉంది, ఇక్కడ కబీ లేక్ అని ఉంది. అలా స్కై లేక్ కబీ లేక్ అని ఉందంటే అందులో సిక్స్త్ జనరేషన్ ప్రాసెసర్ సెట్ అవుతుంది, ప్లస్ సెవెంత్ జనరేషన్ ప్రాసెసర్ కూడా సెట్ అవుతుంది. స్కై లేక్ అని ఉంది కదా అందులో, అంటే సిక్స్త్ జనరేషన్ ప్రాసెసర్ సెట్ అవుతుంది. లేదు కబీ లేక్ అని ఉందంటే సెవెంత్ జనరేషన్ ప్రాసెసర్ కూడా అందులో సెట్ అవుతుంది. నెక్స్ట్ కాఫీ లేక్. సో ఇలా కాఫీ లేక్ అని ఉంటే గనక దట్ ఈస్ ద ఎయిత్ జనరేషన్ ప్రాసెసర్. నెక్స్ట్ కామెట్ లేక్. సో ఇలా కామెట్ లేక్ అని ఉంటే గనక దట్ ఈస్ ద నైన్త్ జనరేషన్ ప్రాసెసర్. నెక్స్ట్ ఐస్ లేక్. సో ఐస్ లేక్ అని ఉంటే గనక దట్ ఈస్ ద 10th జనరేషన్ ప్రాసెసర్. నెక్స్ట్ టీజీఎల్ లేక్ అని ఉన్నా లేదా టైగర్ లేక్ అని ఉన్నా సరే దట్ ఈస్ ద 11th జనరేషన్ ప్రాసెసర్. నెక్స్ట్ వన్ వచ్చేసి ఆల్డర్ లేక్ అని ఉంటే గనక ALDR. ఇలా ఆల్డర్ లేక్ అని ఉంటే గనక దట్ ఈస్ ద 12th జనరేషన్ ప్రాసెసర్. ఇప్పుడు ప్రజెంట్ మార్కెట్ లో ఉండేది ఏంటిది 13th జనరేషన్. సో లేటెస్ట్ వన్ ఇప్పుడు మార్కెట్ లో ఉండేది అయితే గనక 13th జనరేషన్ ఉంది. అలా 13th జనరేషన్ కి స్కిమాటిక్లలో ఉండే పేరైతే గనక ర్యాప్టర్ లేకర్ అని ఉంటుంది. ర్యాప్టర్ లేక్ అంటే ఏం లేదండి, ఇక్కడిని బట్టి కొంతమంది ఏం చేస్తుంటే ఈ ప్రాసెసర్ కి ఈ బోర్డు ఈ ప్రాసెసరే వేయాలంటారు. స్కిమాటిక్ ను బట్టి మనం ఇక్కడ పేరును బట్టి ఐడెంటిఫై చేసుకోవచ్చు. సో అందుకనే మీకు ఇచ్చే ట్రైనింగ్ అంతా కూడా స్కిమాటిక్ లెవెల్ ట్రైనింగే ఇస్తాం మనం. సో స్కై లేక్ అని ఉంటే కనుక ఒక జనరేషన్, ఏ జనరేషన్ స్కై లేక్ అని ఉంటే కనుక దట్ ఈస్ ద సిక్స్త్ జనరేషన్. ఇదిగోండి ఇక్కడ చూడండి, సిక్స్త్ కి వచ్చేసరికి స్కై లేక్ అని ఉంటే కనుక దట్ ఈస్ ద సిక్స్త్ జనరేషన్. లేదా కవి లేక్ అని ఉంటే కనుక అది సెవెంత్ జనరేషన్. సో ఇది మనకి, నాకు తెలిసి అయితే కనుక ఈ సీక్రెట్ మీకు ఎవరు చెప్పరండి. కావాలంటే చూడండి, చాలా వీడియోలలో చూడొచ్చు కూడా, మీకు క్లియర్ గా నేను తెలుగులో ఎక్స్ప్లెయిన్ చేస్తున్నాను కూడా. అయితే మన దగ్గర ట్రైనింగ్ అనేది తెలుగు వాళ్ళకు తెలుగులో ఉంటుంది, ఇంగ్లీష్ వాళ్ళకైతే కనుక క్లియర్ గా ఇంగ్లీష్ లో కూడా ఉంటుంది ట్రైనింగ్. సో మీకు ఏ లాంగ్వేజ్ కావాలంటే నేను ఆ లాంగ్వేజ్ లో చెప్తాను. థ్యాంక్ యూ వెరీ మచ్.